యూట్యూబ్ ప్రేక్షకులకు నమస్కారం అండి. ప్రకృతి సంస్కృతి సంస్కృతం అనే యూట్యూబ్ ఛానల్కి స్వాగతం. ఈ ఛానల్ భారతీయ వైదిక భావజాలానికి మరియు ఆధునిక విజ్ఞాన శాస్త్ర భావజాలానికి వారధిలా నిలుస్తుంది. నేను చేసే ఈ వీడియోలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి మరియు జ్ఞానాన్ని విస్తరింపజేయండి. క్రిందటి వీడియోలో కొంచెం వరకు సృష్టి ఆదిలో ఎట్లా ఉండింది, పరిస్థితులు ఎట్లా ఉన్నాయి, వాటి గురించి తెలుసుకున్నాము. ఇది దాని యొక్క కొనసాగింపు, అంటే కంటిన్యూవేషను. పై వాల్యూ వచ్చేసి 3.14 అని మన భారతీయులు ఎప్పుడో కనిపెట్టారు. అది ఎలా కనిపెట్టారో ఈ యొక్క ధారావాహికంలో తెలుసుకుందాము. మనకు తెలుసు, పై అంటే అందరికీ తెలుసు, చాలామందికి చదువుకున్నటువంటి వ్యక్తులందరికీ తెలుసు. ఒకానొక వ్యాసము వృత్తం యొక్క పరిధి బై వ్యాసము వచ్చేసి పై విలువ వస్తుంది. అది యజ్ఞాలలో ఉపయోగించేవాళ్ళు. ఖచ్చితమైనటువంటి ఎందుకు యజ్ఞాలలో ఉపయోగించేవాళ్ళు అంటే ఖచ్చితమైనటువంటి అందులో వచ్చేటువంటి అగ్ని అంటే ఎలక్ట్రోమాగ్నెటిక్ రేడియేషను వీలైనంత ఎక్కువ ఎత్తుకు సూర్యమండలానికి చేరేదానికోసము ఆ యొక్క అగ్ని అన్నిట్లో సమానమైనటువంటి వైశాల్యం కలిగినటువంటి ఆకారాలలో అన్ని ఆకారాలలో సమాన వైశాల్యం కలిగినటువంటి ఈ ఆకారాలలో పెట్టేవాళ్ళు అన్నమాట యజ్ఞ కుండాలు. సరే, ఇప్పుడు మనము అంశంలోకి వెళ్దాము. ఇక్కడ కొన్ని ఉదాహరణలు చూస్తాము. ఇంతకుముందు వీడియోలో మనం చెప్పుకున్నట్టు, ఫస్ట్ పార్ట్లో చెప్పుకున్నట్టు, వాంగ్మయం అంటే అవ్యక్తమైనటువంటి పరబ్రహ్మ వ్యక్తులుగా మారడం అన్నమాట. కాలంలో అవాంగ్మయ గోచరం వచ్చేసి వాంగ్మయంగా మారుతుంది. ఇక్కడ కొన్ని ఉదాహరణలు, అది ఎలా మారుతుందో ఇక్కడ కొన్ని ఉదాహరణలు చూద్దాము. ఇది పై వాల్యూకు సంబంధం లేకపోయినా కానీ కొంచెం మనకు అవగాహన కోసం నేను చెప్తున్నాను ఇక్కడ. కానీ కొంచెం వరకు పై వాల్యూకి కూడా సంబంధం ఉంది. రామశబ్దము అనేది అంటే రామావతారం కంటే ముందే శృతులు అంటే వేదాలలో ఉంది. అక్షర రూపంలో, శక్తిగా, శబ్ద రూపంలో. సంస్కృతం మొట్టమొదటి శబ్దమే రామశబ్దము. మనం సంస్కృతం నేర్చుకునేటప్పుడు రామశబ్దాన్ని మనకు సంస్కృత ఉపాధ్యాయులు మనకు నేర్పిస్తారు. అది రామశబ్దం అంటే రాముని శబ్దం. రాముని కంటే ముందు కాలంలోనే విశ్వామిత్ర మహర్షి, వశిష్ఠ మహర్షి, జమదగ్న మహర్షి, అట్లాంటి మహర్షులందరూ, మొదలగునటువంటి మహర్షులందరూ రామతత్వాన్ని ముందే తెలుసుకున్నారు. వాళ్ళు దర్శించారు. అలాగే ఆ మహర్షులు ఆనాటికి అంటే రాముడి కంటే ముందు కాలానికి ఉన్నటువంటి మహానుభావులు వాళ్ళు. కానీ మళ్ళా రాముడితో కూడా వాళ్ళు కలిసి జీవించారు. సీత వాళ్ళు అంతకంటే ముందు వాళ్ళు భవిష్యత్తులోకి వచ్చి చూసి రాముని యొక్క జీవితం అంటే ఎలా ఉంటుందో, సీతారాముల ఎవరో వారి యొక్క జీవితం ఎలా ఉండబోతుందో వాళ్ళు ముందు తెలుసుకున్నారన్నమాట. అందుకే వాళ్ళను బాగా గైడ్ చేశారు జీవితంలో. అలాగే మనం ఇంకొక ఉదాహరణ కూడా చూసుకోవచ్చు. గోశబ్దము, కృష్ణతత్వము వేదములలో ఉన్నాయి. గోశబ్దము గోవింద శబ్దము కృష్ణావతారం కంటే ముందే ఉంది. శృతులు అంటే వేదములలో ఉంది. అక్షర రూపంలో, శక్తి రూపంలో ఉంది. వ్యాస, శుక, శౌనక, సాందీపాది మహర్షులు ఆ తత్వాన్ని దర్శించి వీళ్ళు కూడా ఆ కాలానికి ద్వాపర యుగానికి వీళ్ళు టైం ట్రావెలర్స్ అన్నమాట. దాన్ని దర్శించి ప్రజలకు వాంగ్మయ రూపంలో ఇచ్చారన్నమాట. అంటే ఒక సామాన్య మానవుడికి దాదాపు అందరికీ అర్థమయ్యే విధంగా కథల రూపంలో మనకు చెప్పారు. అలాగే అవి నిజంగా జరగలేదంటే జరిగాయి, ఖచ్చితంగా జరిగాయి. ఎందుకంటే అవ్యక్తమైనటువంటి వేదరాశి
వ్యక్త రూపంలో పరమాత్మ రూపంలో కృష్ణుడిగా రాముడిగా అవతరించింది. భౌతిక విశ్వంలో కాలం అంటే తత్. భౌతిక విశ్వంలో కాలం అంటే సత్లుగా చక్రీయమే అన్నమాట. అంటే తత్ అంటే తత్వము, సత్ అంటే సత్యము. ఈ రెండు చక్రములాగా కాలంలో భ్రమిస్తూ అంటే తిరుగుతూ ఉంటాయి, ఒక చక్ర భ్రమణం చేస్తూ ఉంటాయి. శక్తి శబ్దరూపంలో ఉన్న అవాంగ్మయ గోచరమైన భగవత్ శక్తి ఆయా కాలాలలో భూమి మీద అవతరించి వాళ్ళ చరితము ద్వారా మనలని తరించి మళ్ళీ శక్తిగా శబ్దరూపంలో లీనమై అవుతారు. రామాయణం మనకు భూతకాలము. రామనామాన్ని ఎవరైనా పరమభక్తితో స్మరిస్తే అదే రాముడు ప్రత్యక్షమవుతాడు. అలాగే కృష్ణుడు కూడా మనకు మహాభారతం అనేది భూతకాలము. ఇప్పుడు ఎవరైనా భక్తితో కృష్ణనామాన్ని జపిస్తే కృష్ణుడు వాళ్ళకు ప్రత్యక్షమవుతాడు. అయితే మన యొక్క భక్తి ప్రకంపన స్థాయి వచ్చేసి కృష్ణుడి ప్రకంపన స్థాయి, ఆ స్థితికి మనం చేరుకొని ఉండాలా. ఊరికినే ఏదో తూతుగా మనము భక్తిగా అంటే కృష్ణుడు ప్రత్యక్షం కావాలి అంటే అది కాదు. బహుశ్రద్ధగా ఆత్మ పరిశుద్ధిగా మనసా వాచా కర్మాన్ని యోగం చేసి తర్వాత భక్తిగా ఉంటే అప్పుడు మనకు దేవతలు ఏ దేవతలైనా మనకు ప్రత్యక్షమవుతారు. పూర్వం ఈ భూమిపైన జీవించినటువంటి ఏ మహానుభావులైనా మనకు దర్శనమిస్తారు. కాలంలో తత్ కాస్త సత్ అయింది. సత్ కాస్త కర్మ ద్వారా తత్ అయింది. ఇంకొక మాటలో చెప్పాలి అంటే స్మరణ లేదా స్మృతియే కాలం అన్నమాట. కాలం అంటే ఇంకొకటి ఏందో కాదు, స్మృతి అంటే మనం ఆ రోజు ఎప్పుడో ఈ భూలోకాన్ని విడిచిపెట్టినటువంటి అవతార పురుషులు గురించి వాళ్ళను స్మరిస్తే ఈరోజు ఇప్పటి కాలంలో మనకు ప్రత్యక్షమవుతారు వాళ్ళు. అయితే మనం వాళ్ళ స్మరణ ఎలా ఉండాలి అంటే దానికి వాళ్ళ యొక్క ప్రకంపన స్థాయికి సమానంగా ఉండాలన్నమాట. ఇంకొక ఉదాహరణ చెప్పుకుందాము. ఇంకొక ఉదాహరణలో నలమహారాజు కథనంలో కలిపురుషుడు ఉంటాడు. కలిపురుషుడు అంటే కలియుగంలో కదా ఉండాలి, కానీ నలుడు ఉన్నది కలియుగం కంటే ముందు కదా. అంటే కలియుగం శ్రీకృష్ణ నిర్యాణం అనంతరమే కదా వచ్చింది అని అనుకుంటూ ఉంటాము. కానీ ఇటువంటి కలియుగాలు అనేకం గడిచిపోయాయని చాలామందికి తెలియదు. కలియుగాలు మళ్ళీ వస్తూ ఉంటాయి, పోతూ ఉంటాయి. అలాగే నలమహారాజు ఉన్నది పూర్వం ఒకానొక కలియుగంలో. యుగములు అనేది చక్ర రూపంలో భ్రమిస్తూ ఉంటాయి. అలాగే ఈ భవిష్యత్ అవతారమైనటువంటి కల్కి అవతారం గురించి మనకి ఇప్పుడే తెలిసిపోయింది. ఎందుకంటే మనకు వ్యాసవాంగ్మయంలో మనకు ఉంది అన్నమాట కల్కి అవతారం గురించి. అది ఇప్పుడు ప్రస్తుతానికి అది శక్తి రూపంలో ఉంది, అవాంగ్మయ గోచర రూపంలో భగవతత్వంగా కల్కి అవతారం ఉంది. కానీ ఆ తత్వాన్ని మళ్ళా సమయం వచ్చినప్పుడు సత్గా అంటే భూలోకంలో సత్గా మారి భూలోకంలో ఎందుకంటే భూమిని వచ్చేసి సత్యాలను నిరూపించేటువంటి ఒక ప్రయోగశాల అన్నమాట. సూక్ష్మలోకవాసులకి లేదా దేవతలకి లేదా రాక్షసులకి ఎవరికైనా అని చెప్పుకోవచ్చు. అందుకని సత్తుగా మారి కొంతకాలం భూమి మీద నిజరూపం దాల్చి తాను వచ్చినటువంటి కర్మను పరిసమాప్తం చేసుకొని మళ్ళా తత్రూపంలోకి మారిపోతుంది. అలాగే మైత్రేయ బుద్ధ అవతారము, వీరభోగ వసంతరాయలు బ్రహ్మంగారు యొక్క వీరభోగ రాయల వారి యొక్క అవతారము. అలాగే ఇంకా చాలామంది మహానుభావులు భవిష్యత్తులో మేము జన్మిస్తాము, ఈ భూమండలాన్ని మా అదుపులోకి తీసుకుంటాము అని చెప్పడం మనం అక్కడక్కడ భారతదేశంలో కానీ భారతదేశం బయట కూడా మనం వినపడుతూ ఉంటుంది. భౌతిక విశ్వంలో కాలచక్రము
కాలం అనేది చక్ర స్వరూపం అన్నమాట. భౌతిక విశ్వంలో కాలము చక్ర స్వరూపము. సరే, ఇదంతా రకరకాల వృత్తాంతాలు. ఇది ఇతివృత్తాలు. ఇవన్నీ మనం ఎందుకంటే పై వాల్యూ తెలుసుకుంటున్నాం కాబట్టి వృత్తం యొక్క తత్వాలను అనేక విధాలుగా తెలుసుకోవాలి. కాబట్టి తర్వాత మనకు వృత్తంలో ఉండేటువంటి ఈ యొక్క తత్వాలు తెలుసుకుంటే మనము కొంచెం వరకు సులభంగా అర్థం చేసుకోవచ్చు. ఆ ఉద్దేశంతో నేను ఇవన్నీ ప్రజెంట్ చేస్తున్నాను ఇక్కడ. స్ట్రైట్ లైన్ లేదా స్ట్రైట్ వేవ్ ఫ్రంట్ రూపంలో ఉన్నటువంటి ఆత్మశక్తి అంతఃకరణము లేదా అంతఃవిశ్వాసంలో లేదా అంతఃరంగంలో అహంకారం సంతరించుకోవడం వలన లూప్ అంటే వలయం ఏర్పడింది. ఆ వలయమే భౌతిక అంతరిక్షముగా ఆవిర్భవించినప్పుడు గోళాకార వస్తువులకు కారణమైంది అన్నమాట. ఎప్పుడైతే మనం కానీ పరిశీలిస్తే విశ్వంలో చాలా వస్తువులు గోళాకారంలోనే ఉంటాయన్నమాట. గోళాకారం లేదా వృత్తాకారంలోనే చాలా వస్తువులు ఎందుకు విశ్వంలో ఉంటాయి అని ప్రశ్న వేసుకుంటే, ఇది మనకు క్యాలిక్యులస్ చదివినటువంటి చాలామందికి ఈ అంశం తెలిసి ఉంటుంది. క్యాలిక్యులస్లో వస్తుందన్నమాట. అదే విషయాన్ని నేను ఇక్కడ వాక్య రూపంలో చెప్తున్నాను. భౌతిక విశ్వంలో గోళాకారం లేదా వృత్తాకారంలోనే ఎందుకు వస్తువులు ఏర్పడి ఉంటాయి అని ప్రశ్న వేసుకుంటే, ఇది ఒక ఎలక్ట్రాను లేదా ఈ యొక్క భౌతిక వస్తువులు అనేది ఒక ఎలక్ట్రాను లేదా కొన్ని కోట్ల ఎలక్ట్రాన్ల కలయిక. చిన్న వస్తువు కోటాను ఎలక్ట్రాన్లను ఒక చిన్న వస్తువులోనే కోట్ల ఎలక్ట్రాన్లు కలిగి ఉంటాయి. అదే గ్రహంలో అయితే ఇంకా కోట్ల ఎలక్ట్రాన్లు ఇంకా చెప్పలేమన్నమాట. ఎన్ని ఎలక్ట్రాన్లు ఉంటాయో, ఎన్ని ఆటమ్స్ ఉంటాయో. ఎందుకంటే విశ్వమయ ఆత్మశక్తి తరంగ రూపంలో ఉంటుంది. నిజానికి అణువులతో కూడిన మ్యాటరు కూడా ఆత్మశక్తియే. ఆ ఆత్మశక్తియే అణువులుగా మారి స్థిరత్వం సంతరించుకోవాలి అంటే అది అన్ని వైపులా వీలైనంత తక్కువ దూరంలో ఉన్నటువంటి సమాన వస్తువుగా ఏర్పడాలన్నమాట. దాన్నే మనము వ్యాసార్థము అని అంటున్నాము. ఇక్కడ మనం చిత్రపటంలో చూడొచ్చు అణువు యొక్క నిర్మాణము. ఈ అణువు అనేది స్థిరంగా ఉండాలి అంటే అణువుల మధ్య బంధాలు స్థిరంగా ఉండాలి, వస్తువు స్థిరంగా ఉండాలి అని అంటే వీలైనంత వరకు అది స్పెరికల్ ఆబ్జెక్ట్ అంటే ఒక గోళాకార వస్తువులాగా ఏర్పడితేనే అది మనకు స్థిరంగా ఉంటుంది. అందుకే మనకు విశ్వంలో చాలా వస్తువులు గోళాకారంలోనే మనకు గోచరం అవుతూ ఉంటాయి. అదే మనకు గోళాకారంగా లేకుండా 3 డైమెన్షనల్ అదే ఒక పెట్టెలాగా అంటే క్యూబాయిడ్ లాగానో లేకపోతే వేరే విధంగా ఉంటే అంత స్థిరంగా ఉండవు అన్నమాట వస్తువులు. ఎందుకంటే అవి స్థిరత్వాన్ని సంతరించుకోవు. అంతా రామన్ ఎఫెక్ట్. మనకు సివి రామన్ అనే రొటేషనల్ మోషను అణువులు తిరగడం వలన శక్తి విడుదలవుతూ ఉంటుంది అని కనుక్కున్నాడు. తిరగడం అనేది భ్రమించడం అనేది ఒకానొక రొటేషనల్ మోషను. అది కూడా అందులోని తత్వం గురించి తెలుసుకోవాలని ఈ స్లైడ్ ఇక్కడ పెట్టాను. ఇప్పుడు సైన్స్ దేనినైతే సబాటామిక్ పార్టికల్స్ అని వ్యవహరిస్తూ ఉందో వాటినే ఆత్మకాంతి వివిధ పరిణామంలో, వివిధ ప్రకంపనలతో, వివిధ ప్రకంపన పౌనఃపున్యాలలో, వివిధ భ్రమణాలలో, వివిధ రసాయన బంధాలలో, వివిధ దేహ బంధాలలో ఉంటుందన్నమాట. అణువులు కేవలం మృత పదార్థాలు. ఆ మృత పదార్థాలకి సమానమైనటువంటి ప్రకంపనా స్థాయి కలిగిన ఆత్మ ప్రవేశిస్తే దానికి జీవం వస్తుంది. దాంట్లో జన్యువు అనేది ఉత్పత్తి అవుతుంది. అది మనకు వేరే వీడియోలో నేను పెట్టుండాను. అది జన్యువులు అనే దాని గురించి చెప్పినప్పుడు అది మీరు వీలైతే వీక్షించండి. సాధ్యమైనంత వరకు ఎక్కువగా గోళాకారమే ఖగోళ వస్తువులు ఎందుకు సంతరించుకుంటాయి అంటే
మానవులు బయట వస్తువుల యొక్క బయట వస్తు బయట వస్తువు యొక్క లోపల వస్తువు ఉన్న భౌతిక రూపంలో ఉన్న ఆత్మ యొక్క విశ్వమయ బలాబలాలు ఎదుర్కొని స్థిరంగా నిలబడాలి. ఎందుకంటే అలా విశ్వాత్మ వచ్చేసి విశ్వాత్మలో నుంచి కొన్ని బలాబలాలు వస్తూ ఉంటాయి. దాన్ని అధిగమించి స్థిరంగా విశ్వంలో నిలబడాలి అంటే గోళాకారమే ఉత్తమమైనటువంటి ఆకారము. ఇంకొకటి మనకు ఉత్తమమైనటువంటి ఉదాహరణ నేను చెప్తున్నాను ఇక్కడ. మన చేతిలోకి ఏదైనా ఒక కాగితం తీసుకొని, కాగితం అనేది ఒక ప్లెయిన్గా ఉంటుంది, అంటే తలం రూపంలో ఉంటుంది. యాదృచ్ఛికంగా దాన్ని నలిపినట్లయితే అది ఇంచుమించుగా గోళాకారమే సంతరించుకుంటుంది. ఆ కాగితం మీద ఉన్న బలం ఏమిటి అంటే అది కాగితం మీద నిలిపిన సంకల్పం, వ్యక్తి యొక్క సంకల్పమే అని, సంకల్ప శక్తియే అని మనము తెలుసుకుంటాము. ఈ విషయాన్ని అన్ని భౌతిక శాస్త్రాలలో చదువుకుంటాము. అంటే లోపల ఇలా ఎస్ ఆర్బిటాళ్ళు, పి ఆర్బిటాళ్ళు రూపంలో ఆత్మశక్తి తరంగాల రూపంలో భౌతిక రూపాన్ని రుణావేశ కణాలైనటువంటి ఎలక్ట్రాన్లు భ్రమణం చేస్తూ సంతరిస్తూ ఉంటాయి. ఇవన్నీ మనం పరిశీలిస్తే దాదాపు స్పెరికల్ ఆబ్జెక్ట్ అంటే గోళాకారం వస్తువులాగానే ఏర్పడేదానికి, వీలైనంత గోళాకార వస్తువుగా ఏర్పడేదానికి ఈ విశ్వంలో ఉండేటువంటి అణువులు ప్రయత్నిస్తూ ఉంటాయి. అంటే వస్తువు యొక్క అణువులు మరియు పరమాణువులు సంఖ్య పెరిగే కొద్దీ ఎలక్ట్రాన్ల ఆర్బిటాల్ల సంఖ్య పెరుగుతూ ఉంటుంది. అలాగే ఎలక్ట్రాన్లు ఆర్బిటాన్ల యొక్క భ్రమణం కూడా మారుతూ ఉంటుంది. ఈ చిత్రపటంలో చూపిన విధంగా ద్రవ్యరాశిలో ఉన్న ఎలక్ట్రాన్లు ఏకకాలంలో కణములుగా తరంగంగాను ఉంటుంది అని మనము చదువుకుంటాము. దాన్నే ధ్రువతత్వం మొత్తము ద్రవ్యరాశిగా వ్యవహరిస్తుంది అని మనం చదువుకుంటూ ఉంటాము. అదే మొత్తం ద్రవ్యరాశికి వర్తిస్తుంది. ఒక ఎలక్ట్రాన్ ఏ విధంగా అయితే తరంగము మరియు కణ రూపంలో ఉంటుందో, అదేవిధంగా వస్తువు కూడా తరంగ రూపంలోను మరియు కణ రూపంలోనే, అంటే స్థూల రూపంలోనూ ఉంటుంది. ఆ స్థూల రూపంలో ఉండేటువంటి దాన్నే మనం మ్యాటర్ వేవ్స్ అనేది చెప్పుకుంటూ ఉంటారు భౌతిక శాస్త్ర విద్యార్థులు. కానీ మనం పరిశీలన చేస్తే క్రిందటి స్లైడ్లో పరమాణువుల యొక్క భ్రమణము గోళాకారం అంటే డంబెల్ లేదా డబల్ డంబెల్ లాగా ఉంటాయి. అదే ఇంచుమించు గోళాకారానికి దగ్గరగా ఉంటాయి. మనం కానీ వెనకల ఉండే ఈ యొక్క స్లైడ్లో బ్యాక్గ్రౌండ్లో ఉండేటువంటి ఆకారాలను పరిశీలిస్తే అవి ఎలా ఉన్నాయి? లింగాకారం, శివలింగాకారంలో దాదాపుగా ఉన్నాయన్నమాట. సృష్టి ఆదిలో అంతా అయిపోయింది. మధ్యలో కొంతమంది జీవాత్మలు జ్ఞానరహిత కర్మలు, అంటే పూర్ణాత్మలో చేరుకోలేని ఆత్మలు సత్వ తమో రజోగుణాలను ఆచరించాయి. తర్వాత పుణ్య పాప కర్మలు అనేటువంటి చక్రభ్రమణాల ఫలితాల కారణంగా అనేక జన్మల చక్రాలను వాళ్ళు పొందారన్నమాట. ఇక్కడ చూడొచ్చు, సత్వగుణం అంటే పూర్తి నిర్మలంగా ఉంది. తర్వాత రజస్ అంటే కొంచెం నిర్మలంగా, కొంచెం దానికంటే కొంచెం విభిన్నంగా ఉంది. అదే తమోగుణం అంటే దానికంటే కొంచెము ఎక్కువ వలయాలు దానికి చుట్టుకొని ఉన్నాయి. ఈ వలయాలు చుట్టుకోవడం కారణంగా జీవాత్మ అనేక పాపకర్మలు పుణ్యకర్మలు చేస్తూ అనేక రజోగుణ తమోగుణ కర్మలు చేస్తూ అనేక జన్మచక్రాలలో ఇరుక్కొనిపోయింది. జనన మరణ చక్రాలు అని కూడా అంటారనమాట. అంటే అది ఒక చక్రంలాగా ఉంటుంది.
ప్రాచీన కాలంలో మానవులు వృత్తాలు ఎలా గీసేవాళ్ళు అంటే అలా ఎలా గీసేవాళ్ళు, అలాగే వృత్తాలు గీయాలని వాళ్ళకు ఆలోచన ఎలా వచ్చింది? ఆత్మలు సృష్టి ఆదిలో సత్వ రజో తమో గుణాల కారణంగా అనేక కర్మలు మూటగట్టుకున్నారు. అలా మూటగట్టుకున్న కర్మల కారణంగా అనేక కష్టాలు పడుతూ ఉండేవాళ్ళు. ఆ కష్టాలకు కారణం ఏమిటి అని అన్వేషించడం మొదలుపెట్టారు. ఈ చిత్రపటంలో మనం చూడొచ్చు. సత్వతమో రజోగుణాల వలన జీవాత్మ బంధించబడి ఉన్నది. చుట్టూ ఒకదానంతకు అదే చుట్టుకొని బంధించబడి ఉన్నది. అలాగే ఈ యొక్క లేశమును ముడిలాగా వేసి చిక్కుముడిలతో కూడుకున్నటువంటి లేశంను మనం మెల్లిగా తీసుకుంటా, ఒక్కొక్క దారాన్ని తీసుకుంటా పోతే చిక్కుముడులన్నీ విప్పుకోవచ్చు. ఆ కష్టాలకు కారణం ఏమిటి అని అన్వేషించడం మొదలుపెట్టాడు. ఆ కష్టాలకు కారణం ఆత్మజ్ఞానం లేమి అని గుర్తించిన కొందరు దివ్యాత్మలు ఆత్మజ్ఞానాన్ని అభ్యసించడం మొదలుపెట్టారు. అలా ఆత్మజ్ఞానాన్ని అభ్యసించడం మొదలుపెట్టినటువంటి ఆత్మలను మనము కర్మిష్ఠులు, జ్ఞానులు, ఋషులు, యోగులు, తపస్సులు, భక్తులు, దార్శనికులు అని వ్యవహరించే వాళ్ళము. వారిని వారి కర్మ జ్ఞాన స్థాయిలను బట్టి అలా వాళ్ళు ఎప్పుడైతే వాళ్ళు మళ్ళా పూర్ణాత్మలోకి చేరిపోయారో ఇలా గోళాకారంలో వాళ్ళ యొక్క అంశము ఉండి మళ్ళీ వాళ్ళు పూర్ణాత్మలో లీనమైపోతారు. ఈ చిత్రపటంలో మనం చూడవచ్చు. ఇక్కడ ఒక వ్యక్తి ధ్యానం చేస్తున్నాడు. మధ్యలో ఉండేటువంటి అనాహత చక్రము అవన్నీ చిత్తవృత్తుల వలన వృత్తుల వలనే కనుగొనబడింది. వృత్తం వచ్చేసి చిత్తవృత్తుల వలన కనుగొనబడింది. ఎప్పుడైతే జ్ఞానము, తపము, తత్వము అభ్యసించడం మొదలుపెట్టారో యోగ విద్యల ద్వారా వాళ్ళకు అనుభవంలోకి వచ్చింది ఏమిటి అంటే పూర్వము చేసినటువంటి వృత్తులు వలన, పూర్వపు సంస్కారాల వలన, పూర్వపు కర్మల వలన హృదయం అనేది కూడా ఒక చక్రాకారంలోనే ఉంటుంది. చక్రంలో అంటే అనాహత చక్రం నుంచి అనేక ఆలోచనలు ఒక వృత్తాకారంలో ఒకదాని తర్వాత ఒకటి రౌండ్ రాబిన్ ఫ్యాషన్ అంటే మనకు రౌండ్ రాబిన్ ఫ్యాషన్ అంటే ఒకదాని తర్వాత ఒకటి రావటం జరుగుతూ ఉంటుంది. దాన్నే మనము ఒకదాని తర్వాత మనము కంప్యూటర్ సైన్స్ చదువుకున్నటువంటి విద్యార్థులకు బాగా తెలుస్తూ ఉంటుంది రౌండ్ రాబిన్ ఫ్యాషన్ అంటే ఏందో. ఇంతటితో ఈ వీడియో సమాప్తము. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి మరియు జ్ఞానాన్ని విస్తరింపచేయండి. వీక్షించినందుకు ధన్యవాదాలు.